วันพฤหัสบดีตี้ 20 เนาะ มิถุนายน พุทธศักราช 2567 ก็จะได้นำเอาเรื่องของสุริยคราสกุมารนะ เอามาเตสน์มาเตสนา เป๋นระบำกำเมืองนะ กำเมืองหื้อเฮาต้านตังหลายได้ฟังกั๋นต่อ วันนี้ก็จะนำเสนอในก๋านเตสน์กัณฑ์ตี้ 7 นะ ต๋อนป๋าย กัณฑ์ตี้ 7 ต๋อนป๋าย หื้อเฮาต้านตังหลายได้ฟังกั๋น ก่อนตี้เฮาจะได้ฟังเป๋นทำนองปื้นเมืองเหนือ ก็จะได้ย่นหรือว่าย่อโดยสังเขปในกัณฑ์ตี้ 7 ตี้เตสน์ไปในเบื้องต้นนะ ในเบื้องต้นหื้อเฮาต้านตังหลายได้ฟังกั๋นสักหน้อยกั๋นเนาะ ต๋อนตี้แล้วก็อู้เถิงเมืองแสงคำนะ เมืองแสงคำ เป๋นเมืองตี้มีความอุดมสมบูรณ์เนาะ เจ้าพญาองค์ใหม่ก็คือเจ้าสุริยคราสกุมารนั่นเอง เปิ้นได้ปกครองสืบจากปู่ของเปิ้นนะ และจากปู่ของเปิ้น ต๋อนแรกก็ปฏิเสธมาโดยตลอด แต่เมื่อนึกไปยาวสาวไปกว้างก็ต้องฮับนะ ก็ต้องฮับในก๋านดูแลปกครองสืบจากปู่ของเปิ้นมา พร้อมกับด้วยสหายทั้งสองต้าน ก็คือพรหมเสนา และก็เตวเสนา สหายทั้งสองนี่ก็มีความสนิทสนมกั๋นดุจดังปี้ดังน้อง ออกจากต๊องเดียวกั๋นมาว่าอั้นนะ ต่างก็มีความรับผิดชอบในก๋านดูแลตุ๊กข์สุขของประชาราษฎรมาโดยตลอด บ้านเมืองก็ปกครองโดยทศพิธราชธรรม ก็คือธรรมของพระราชาหรือเจ้าพญาตี้จะต้องมีทศพิธราชธรรม ซึ่งก็มีตานมีศีลเป๋นต้นเนาะ ก็ปกครองกั๋นมา บ่ได้สร้างความเดือดร้อนหื้อกับประชาราษฎรแต่อย่างใด โดยเฉพาะนะ ก๋านปกครองในครั้งนั้นก็อาศัยบุญบารมีของเปิ้น เป๋นมีของวิเศษอยู่กับเนื้อกับตั๋ว โดยบุญบารมีแต่จาติก่อนปางหลังตี้ได้สะสมมา ก็ได้รับความอุปถัมภ์ดูแลมา ก๋านปกครองบ้านปกครองเมืองก็อยู่ได้ด้วยความร่มเย็นเป๋นสุข เพราะว่าเปิ้นมีคุณความดีอะหยังหลายๆ อย่าง อย่างของวิเศษเปิ้นก็มีเนาะ อย่างอันย้อยคำ หรือว่าอันยอดคำกา แก้วมณีโจต หรือว่าแก้วทิพจักขุ ตลอดเถิงดาบสะหลีกัญไชยของต้านเจ้าพญาองค์ใหม่ เจ้าสุริยคราสกุมาร ต้านก็มีตรงนั้นนะ ไปตรงนั้นก็ บ้านเมืองหรือประเทศน้อยใหญ่ตังหลายต่างก็หื้อความสำคัญ ปากั๋นน้อมนำเอาเครื่องบรรณาการเอามาถวายนะ เอามายื่นยกยอตานหื้อกับต้านเจ้าสุริยคราสกุมาร ก็ปกครองกั๋นมาโดยความร่มเย็นเป๋นสุข ทั้งภายนอกและภายในเนาะ ขณะเดียวกั๋นนั้นตี้ก๋างป่าไม้หิมพานต์เนี่ย ก็มีจ๊างมงคลนะ มีจ๊างมงคล โดยตี้ว่าต้านเจ้าสุริยคราสกุมารเนี่ย เปิ้นขาดอยู่อย่างก็คือจ๊างมงคล จ๊างพระแก้วมงคล ซึ่งถือว่าเป๋นสหชาติตี้พระองค์ต้านควรจะมีเอาไว้เป๋นคู่บารมี ในขณะนั้นนะ จ๊างมงคลของเปิ้น ของคู่บารมีของเจ้าสุริยคราสกุมารเนี่ย ก็ได้อุบัติเกิดขึ้นพร้อมๆ กั๋นกับต้านพญาองค์ใหม่ พญาต๋นใหม่ พญาต๋นใหม่ โดยไปเกิดอยู่ตี้ป่าหิมพานต์ ก็ทำหื้อได้รับ ได้ฮับความกระทบกระเทือนนะ ไปเถิงเต้าพญาอินทร์ พญาอินทร์ หรือว่าเต้าเจ้าสหัสเนตรนั่นนะ เปิ้นก็ฮู้หันว่า เออ ต๋อนนี้นี่เจ้าสุริยคราชกุมาร ก็หามีจ๊างมงคลไว้เป๋นกู้บารมีในบ้านในเมืองแต่อย่างใด เปิ้นก็สอดส่องลงมาก็หันว่าจ๊างกู้บารมีตี้เป๋นสหชาติของเปิ้นเนี่ย ไปเกิดอยู่ในป่าหิมพานต์ เปิ้นก็อยากตี้จะจ้วยนำเอาจ๊างมงคลเนี่ย เอามาไว้ตี้ในเมือง เป๋นกู้บารมีหื้อกับเจ้าสุริยคราชกุมาร ต้านก็เลยลงมาแป๋งก๋ายเป๋นพรานเฒ่าพรานแก่นะ เข้าไปตี้ป่าหิมพานต์ ไปเจรจาอู้จ๋ากับจ๊างมงคลตั๋วนั้น เอาว่าต้านบ่ควรตี้จะอยู่ในป่าหิมพานต์ ควรจะไปอยู่กู้บารมีกับเจ้าสุริยคราชกุมารในเมืองแสงคำ จ๊างก็บอกว่า เออ ข้าจะไปได้อย่างใด อยู่ในป่าในดงอย่างอี้ ก็บ่มีความสามารถ อีกอย่างก็เมืองแสงคำหรือเจ้าสุริยคราชกุมารนั่นน่ะ อยู่ตี้ไหน ต้านเจ้าอินทร์ หรือว่าพญาอินตา มันก็ว่า เออ บ่เป๋นหยัง เดี๋ยวจะปาต้านไปนะ ต้านก็เลยเอามือลูบตั๋วของพญาจ๊าง พญาจ๊างก็ตั๋วน้อยลง น้อยลง จ๋นกระทั่งเต้ากับอันแมวนะ กับแมวหลายโดยประมาณนะ ก็เอาจ๊างตั๋วน้อยๆ นั่นน่ะ เอาใส่ซ้านะ เอาใส่ซ้าหวายตี้เตรียมมา ก็สะปายเปื้อจะเอาจ๊างไปสู่เมืองแสงคำ ระหว่างก๋านเดินตางหั้นก็แวะเมืองนั่นเมืองนี่ ถามขายจ๊างเผือกแก้วงาแดงของเปิ้น แต่ก็บ่มีใผตี้จะซื้อนะ เพราะว่าจ๊างมันผิดปกตินะ เพราะว่ามันเป๋นจ๊างตั๋วบ่เหมือนกับจ๊างโดยทั่วไป ทั้งๆ ตี้ว่าเปิ้นก็หื้อราคาบ่สูงนัก บ่สูงนัก คือก็ประมาณสักแสน แสนสอง อย่างทำนองเนี่ยนะ แต่ทำนองเนี่ยก็มีคนต่อเปิ้น โอ้ สัก 2-3 บาทได้ก้า ก็ทำหื้อเกิดความหงุดหงิดแก่พรานป่าตี้วันนั้นพญาอินทร์แป๋งตั๋ว แป๋งก๋ายเป๋นพรานป่าคนเฒ่าเนาะ ก็ว่า เออ ถ้าอย่างอั้น ถ้าต้านมีความสามารถหรืออยากได้ก็บ่เป๋นหยัง เดี๋ยวข้าก็จะเอาไปขายในเมืองอื่น จ๋นกระทั่งลุล่วงไปเถิงเมืองแสงคำอะนะ แสงคำ เพราะว่าตี้เมืองแสงคำนั้นวันนั้นนี่ บ่ว่าจะเป๋นเสนาอามาตย์ก็ดีเนาะ อาจจะเป๋นวันตี้เรียกว่าเป๋นสิริเป๋นมงคล หรือมีก๋านนัดปบต้านเต้าพญาองค์ใหม่ หั้นก็ปบปะกั๋น ไปเล่นความสนุกกั๋นตี้อันอุทยาน อุทยาน หั้น พรานเฒ่าตี้แป๋งก๋ายเป๋นพญาอินทร์ ฮู้อย่างอั้นต้านก็มุ่งไปตรงนั้นนะ ไปเสนอขายจ๊างของเปิ้นนะ จ๊างของเปิ้น ก็ปอดีว่าต้านเจ้าสุริยคราชกุมารหันอย่างอั้นก็บ่มีก๋านปฏิเสธแต่อย่างใด ปฏิเสธอย่างใด แต่ก็บอกว่า เออ เดี๋ยวตวยเฮาไปเด้อ ตี้หอปราสาท เดี๋ยวเฮาจะเอาเงินเอาคำในราคาตี้ต้านตั้งไว้หื้อต้าน ก็ปากั๋นไปเนาะ ตังเสนาอามาตย์ประชาราษฎรก็ติดต๋ามไปตี้ ตี้ผาสาทของต้านต้าเจ้าพญา พอไปเถิงตรงนั้นต้านก็นำเอาของวิเศษตี้ได้ฮับมาในคราวครั้งนั้น ก็คือยอยคำหรือยอดคำเนี่ยมาอธิษฐาน เปื้อจะใค่ได้ทรัพย์สินเงินทอง เปื้อจะเอาไปซื้อจ๊างเผือกนะ จ๊างเผือกตี้ในหั้นตี้ต้านพญาอินทร์ เปิ้นเอามาขายหื้อ มาขายหื้อ โอ้ พออธิษฐาน ทรัพย์สินเงินทองก็หลั่งไหลมากล้น ทำหื้อพญาอินตาตี้แป๋งก๋ายเป๋นพราน เป๋นคนเฒ่านั้นนะ ก็ โอ้ เกิดความปีติยินดี ตี้ว่าต้านต้าเจ้าพญาได้ฮับซื้อเอาจ๊างของตั๋วเอง และอีกอย่างแกก็ว่า เออ ถ้าจะบ่สามารถตี้จะนำเอาเงินเอาทองตี้ซื้อเนี่ยไปได้ แต่ก็ขอเวลาสัก 7 วันนะ สัก 7 วัน ถ้าหากว่าข้าเจ้าบ่มาอย่างใดก็จะขอถวายเงินทองเนี่ยคืนหื้อกับต้านต้าพญา เปื้อจะได้ใจ๊สอยหื้อเป๋นประโยชน์นะ แก่บ้านแก่เมืองต่อไป ต้านก็ว่าไว้อย่างอั้นเนาะ ว่าไว้อย่างอั้น แล้วก็ต้านเจ้าสุริยคราชกุมารต้านก็ว่า จ๊างตั๋วนี้มันมีโอกาสตี้จะใหญ่ก่อ หรือว่ามันตั๋วหมอกเอี้ยะอี้นะ เปิ้นก็แนะนำว่า เออ จ๊างนี่มันเป๋นจ๊างเผือก เป๋นจ๊างมีบุญบารมีกู้กับต้านเจ้า ถ้าหากว่าได้กิ๋นมะม่วงคำ มันก็จะสูงใหญ่ สูงใหญ่ดุจดังจ๊างทั่วๆ ไป มีความสูงตึง 3 วาว่าอั้นนะ เลยหมู่เสนาอามาตย์ได้ยินอย่างอั้นก็ไปเซาะเอามะม่วงคำในป่าหิมพานต์เนี่ย เอามาถวายหื้อเจ้าสุริยคราช เจ้าสุริยคราชก็เอามอบหื้อกับอันต้านต้าวพญาอินทร์ตี้แป๋งก๋ายแป๋งตั๋วนั่นนะ ก็ปากั๋นไปตี้สนามหลวงเนาะ หรือสนามหลวง แล้วก็ได้เอาหื้อ เอามะม่วงคำนั้นหื้อจ๊างได้กิ๋น พอกิ๋นไป โอ้ ปรากฏว่าจ๊างมันใหญ่สูงตึง 3 วา ดูองอาจถูกต้องต๋ามลักษณะคชศาสตร์ ก็จึงทำหื้อเกิดความปีติยินดีแก่หมู่ประชาราษฎร ต่างก็กึ๊ดกั๋นว่า เออ เฮาจะมีก๋านฉลองกั๋นนะ ใจ๊เวลาฉลองในครั้งนั้นตึง 7 วันด้วยกั๋น อีกอย่างก็เป๋นห่วงว่าต้านเจ้าสุริยคราชกุมารต้านก็บ่มี หั้นก็บ่มีมเหสีในอันจะอยู่ของบ้านของเมือง เฮาก็จะได้ไปเจิญเอาบ้านเนาะ หรือว่าเมืองน้อยเมืองใหญ่ เจิญเอาธิดาหรือสาว บ่ว่าจะอยู่ตี้ไหนอย่างใดเนี่ยนะ เป๋นคนหนุ่มคนเก๋า 15 สักยก 16 หย่อนๆ อย่างทำนองนั้นนะ เปื้อจะหื้อเจ้าสุริยคราชกุมารได้ฮู้ ได้หันแล้วก็จะเกิดความปฏิพัทธ์ในอันตี้จะมาเป๋นกู้เป๋นกิม เป๋นมเหสีสืบบ้านครองเมืองต่อไปว่าอั้น เจ้าสุริยคราชฮู้อันอุบายอย่างอั้นก็เลยกล่าวว่า โอ้ บ่ควรตี้จะกระทำ มันสร้างความเดือดร้อนหื้อทั้งเปิ้นทั้งตั๋ว เวลาเฮาจะหากู้หากิม เฮาก็จะไปเซาะเอาโดยความสามารถของเฮาดีกว่า ใผบ่ต้องไปเซาะไปหาหื้อนะ อย่าปอต่อมานี่ต้านก็เลยเอาหยังก็แก้วอันวิเศษตี้ได้จากพญานาค เลยเอามาส่องผ่อก้อยแยงไปตังเมืองนาค เมืองหลายๆ เมือง จ๋นกระทั่งส่องไปส่องมาก็ไปปะใส่เมืองนึ่งเนาะ ไปเมืองนึ่ง ก็มีต้านเจ้าพญาปกครองอยู่ ก็คือพญาพรหมทัต เปิ้นมีลูกอยู่สองคนนะ ลูกป้อจายจื้อว่าสังห อันอย่างเนี้ย ขลาดนะ เป๋นบุคคลตี้มีนิสัย บ่ใค่จะมีมารยาท หรือว่ามีนิสัยใจ๋คอ เป๋นคนดุ เป๋นคนดุ เป๋นคนกล้าตางด้านในตางตี้บ่ค่อยจะดีนะ เป๋นผู้ตี้มีก๋ำลังบ่น้อยเหมือนกั๋น เต้ากับอันก๋ำลังแห่งจ๊างเจ็ดตั๋วอั้นนะ พร้อมกั๋นนี่เปิ้นก็มีธิดา หรือว่ามีลูกสาว มีลูกสาวจื้อว่าจันตะรังสี โอ้ แม่ญิงคนนี้ ลูกสาวของเปิ้นงาม เป๋นตี้ต้องอกต้องใจ๋ของต้านเต้าพญาสุริยคราชอยู่บ่น้อยเหมือนกั๋น นะ อย่างใดตี้ว่าจะได้นางจันตะรังสีเนี่ยมาเป๋นมเหสี ก็ส่องไปส่องมาก็หันนก ก็หันนกแล นกแก้วอะหยังนี่นะ บินเข้าๆ ออกๆ ใก้ๆ อยู่บนอุทยาน หันว่าน่าจะเป๋นนกตี้มีความฉลาด ก็สั่งหื้อพรหมเสนาเนี่ย ไปหาวิธีเอานกตั๋วนี้มาดูแล สั่งสอนหื้อมันได้ฮู้จักนั่นจักนี่ ตลอดเถิงอู้จ๋า สามารถตี้จะนำเอาอันสารหรือเป๋นสื่อ สารข้อเขียนอะหยังตังหลายต่างๆ เนี่ย นำไปประสานหื้อกับอัน หื้อกับนางจันตะรังสีตี้อยู่ปราสาทตึงเก้าจั๊น ตวยกั๋นในขณะนั้นนะ ก็จะอย่างใดต่อไปเนาะ ว่าเจ้าสุริยคราชกุมารเนี่ยจะหาวิธีใจ๊นกเนี่ยเป๋นสื่อ เปื้อจะหื้อตั๋วเองเนี่ยได้รับ อันน่ะ ได้สมความประสงค์ในก๋านตี้ไปปบไปปะกับลูกสาวของเต้าพญาพรหมทัตในลูกแก้วอันเป๋นติ๊บนั้นนะ อย่างใดก็ติดต๋ามกั๋นต่อไปเนาะ เดี๋ยวก็จะเตสน์หื้อฟังว่าเรื่องราวจะเป๋นกั๋นอย่างใด โอ้ ย่อก็ยาวปานใดเนาะ แล้วก็จะได้เตสน์กั๋นต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โปงติสันตง รัตนะปุอะเล ละละจังกะเล สีสะอันตะโวน ดูราสัปปุริสะตังหลาย นิยายนี้จักเล่าเถิง โนเนาโพธิญาณนะ มีสมปัญญัง ไปกว้างยัง ไปกว้างคงเสมสร้างปังละมีในปุรีเมืองใหญ่ ฟังกฎจื้อไว้ว่าเมืองแสงคำ ก็จักได้เจิญต้านได้ติดต๋ามกั๋นต่อไปไปหน้านี้เต๊อะ อันตี้นั้นพรหมเสนาผู้องค์อันฉลาดฮู้ตังมนต์ ก็เอามือต๋นลูบหลังนกแก้ว ลูบไขว่แล้วตังหลายสาร แม่นใผมาปานทุ่งตองเตี้ยง มีใจ๋เกี่ยวข้องวนหังแลนา เมื่อนั้นกษัตริย์ตังโนเนาต๋นเป๋นเจ้านั่งหอนใจ๋ ยื่นนกไปต่อหน้า ป่อยขึ้นฟ้าบัดเดียว นกบินเร็วบ่จ๊า ไหว้นาสูงหนเหนือก็มีหั้นแลนา อันว่านกแล่นตั๋วองอาจฉลาดฮู้เหลือคน บินไปบนฟากฟ้า ข้ามด่านป่าดงตัน 15 วัน ก็ลอดเมืองแก้วยอดปาราณสี จึงพญามีบอกไว้ว่า เต้าไท้พรหมันตราชา มีบุตรก็ต่างคนนึ่ง องอาจเป๋นอุปราชแตนต๋น ลูกสาวแถมคนนึ่ง บ่เศร้าเจื้อนางเนาะ เนาจันตะรังสีวรรณา นิสาอันเต้าก็เฮือแป๋งผาสาทประดับคำ แก้วแสงตำประดับดอง รัศมีออกเรืองไร้ หื้อลูกสายใจ๋ได้อยู่กับนาง 500 หมู่กัญญา หื้อหังสังอยู่เฝ้า อายุนางเนาะเนาได้ 16 ปี๋ นางนั้นมีนกแล่นตั๋วแม่ง เลี้ยงไว้แต่เดิมมา ฮู้ภาษาแห่งเจ้า บินเข้าออกหอคำ ก็มีหั้นแลนา ยามนั้นนกโพธิสัตว์เจ้าตั๋วองอาจ หันผาสาทเก้ายอดแสงใส ก็ฮู้ว่าเป๋น ก็ฮู้ว่าแสงใส ก็ฮู้ว่าเป๋นเมืองนางสายใจ๋แก้วกุ่ง จึงเว้นบินลงสู่สวนอุทยาน มีลูกไม้หลายประก๋านต่างๆ ดอกไม้สว่างบานหลาย มีลูกใหญ่ต๋ามก๋าง มีรสหล้าหอมเมือง ตังกองเหลืองเป๋นหมู่ตังใหญ่อยู่เป๋นสาย ตังกองมีลูกใหญ่แต่เก๊า ดุงบ่เศร้าสุขใส หน่วยแก้มใบห้อยหย่อนดังพ่อง มีดอกซ้อนเป๋นกอง อันปอนต่างจูกำ หมู่นกพร่ำขานขัน เสียงเนืองนั้นมีก้องในแห่งห้องอุทยาน อันว่านกฟ้าผู้บ้านเนาะเนา ก็บินเข้าสู่เฟยนา จับสังขังกิ่งไม้ตาเสาะอาศัยหูฟัง ก็มีหั้นแลนา ตัสสามิง คะเน ในขณะนั้นไซร้ อันว่านางนันทยจันตะรังสี ก็จักกำดีอ่อนอ้อยแก่นางนกน้อยและเขียวหว่าง ดูราสมชะเหลียวเหยน้องไทย กูใค่ได้ดอกไม้ดวงบาน มึงจุ่งไปสู่อุทยานสวนดอกไม้ กั๋นกาบได้จุ่งมาปันแด่เต๊อะว่าอั้น ตี้นั้นนกตั๋วแม่ก็รีบแผ่ไปหาสวนปุบผัง ดอกไม้ล้วนสอดใสเข้าเฟยนา มีสังขังลมกว้างติ่ง นกพระเจ้าจักอยู่จ๋ำก้อนไผ่ บ่สอนมันหากหัวจิ่งก้าวอู้เจียรจา ว่าดูราปี้เป๋นเจ้าลุ่ม บ่เศร้างามต่างคัง บ่หันมาแต่งเก๊า ปี้เป๋นเจ้าอยู่เมืองใด จักไปไหนแลมาหาหลอด มายังจอดสังฆังตี้นี้นั้น จักว่าอั้น ตี้นั้นนกและเขียวตั๋วองค์อัน อันฉลาดโดยปัญญา จึงไขจักตอบถ้อยว่า ดูรา นางนกน้อยและเขียว ปี้ตั๋วเดียวคนเดียวเปล่าว่าง บ่มีกู้ข้างเตียมคิง บัดนี้เจ้าบุญปิงสุริยะขันธ์ อันเสวยราชย์เมืองแสงคำ ต้านหากจ๋ำกูมาสอดผ่องหายอดเตวี อันว่าปุรีแสงคำใหญ่กว้าง สาวแม่ฮ้างก็หากมีหลาย เต้าบ่หมายใค่ได้บ่งมักใฝ่หุมจม เต้าบ่พาลมแฝงใฝ่ จึงจักได้ใจ๊ปี้มา ยังนางสายต๋ากิ๋นกู้แม่น น้องหัวจุ่งไขจักว่านางกัญญางามอาจอยู่ในปราสาทเมืองใด จุ่งจักไขบอกแจ้งหื้อฮู้แห่งตางไปแดนเต๊อะ ว่าอั้น ตี้นั้นนกและเขียวตั๋วแม่ ก็จึงแผงกำหวานว่านางนงครานลูกเต้า หรือตั๋วดาวตองละนี้ จื้อจันตะรังสีงามอัน คิ้วก้อมหวาน ตี๋นผมลำคอก้มกั๋นป่อง วรรณะผ่องดังคำแดง ตั๋วน้องแฝงลับใจ๊จ๋ำอยู่ไก๋ตุ๊กวันวัน นางนกปันกล่าวถ้อย แก่งนกพันยอดซอยจุพะกั๋น ตี้นั้นนกใจ๋หาญกล่าวต้องว่า ดูราน้องน้อยน้อยคนเขียว เจ้าจุ่งเร็วไปไว ยังนางนาฏไทยชมสลิง ว่าข่าวสารดีจากเต้า ว่าต๋นพราหมณ์ดาวแสงคำ มีมารตำมาลอดห้องเถิง ลอดห้องแม่บุญลือลายหนัง ซึ่งอยู่ติ๊งข้ามแม่นนางนอลายังใค่หัน จุ่งกลับมาปันบอกเล่าว่า ปี้จักไปหานางนอลาว่าบัดเดี๋ยวแลนา เมื่อนั้นนกแม่งคนเขียวบินไปเร็วด่วนสันเถิง ปราสาทนางนอจันทร์ชมสลีแล้วใค่ต๋ามมีบอกเล่า นางนอเนาได้หัวจุพะกั๋นก็มีหั้นแลนา สังธิดังอันว่านางจันตะรังสิงห์นาฏไทยได้ยินนกใจ๊กล่าว ใค่จักว่ามีพระราชาต่างดาว จื้อว่าเต้าสุริยะขันธ์ ผู้มีใจ๊นกบินมาผ่อง ใจ๊นางนอยินดี ย้อนปางละมีแต่ก่อน บ่เหือผ่อนต๋ามมัง นางโสกาโสภา ก็จมจื้นปีติ ตื่นปายใน ว่าใจ๋ไหววะหวั่น ใค่หันนางเจ้าสุริยะขาดบัดเดี๋ยว ว่าจึงบอกนกเขียวแก่นใจ๋ ว่ามึงจุ่งได้ไปปันปะตั๋วมันมาสู่ยังตี้อยู่กู้นางแดนเต๊อะ ว่าอั้น ตี้นั้นนกเขียวตั๋วแม่ ปิงแผง จึงห่างบินไปก๋างอังก๋าน สู่ห้องราชอุทยาน แล้วใค่ขันโอกาส หื้อนกเจ้าสุริยะขาดฮู้บัดเดี่ยว สองนกเขียวตังกุ่งก็บินเข้าสู่หอนาง ก็มีหั้นแลนา เมื่อนั้นนางจันตารังสี ผิวงามดีสะอาด เหมือนสุวรรณ จาดคำแดงอันจ่างแป๋ง หากล้อมล้อ ยิ้มแล้วผ่องดูงาม นางจักถามนกพยอดซอยจิ่ง ก็ถ้อยไขจังว่า ดูรา นกแลคำตั๋วฮาว ลุกแต่ดาวได้มัง เป๋นนกพญานต๋นใด ใจ๋มาสอน จึงมาหลอดกูดนางนี้จา สกุณาอันว่านกแลตั๋วองค์อันเหตุฉลาดโดยปัญญา จึงไขจังตอบถ้อยว่า ข้าแด่นางนาฏน้อยโสภา อันว่าพญาต๋นนางเก๊า จึงว่าเจ้าสุริยาขาดบุญนำ เสวยแสงคำเมืองใหญ่ บ่มีเตวียไฟเตียมแฝง เจ้าจอมแป๋งนอนเปลี่ยว ใจ๋หน่วงเหนียวกะนิ่งห่าง ก็หึงกะมาเซาะสอน จึงมาหลอดหอนางนี้แลนา อันว่านางจันตารังสี ลักษณะดีงามอัน ได้ยินนกว่าถ้อยกะจาไข มีหัวใจ๋ไหววาหวั่น ดังจักขาดอยู่หลอนหลอน เห็นเดิมอ่อนล่วงแล้ว สองนกแก้วได้ร่วมกิ๋นตาน อธิษฐานมาตุ๊กจาด นามยานต้องกฎหมาย กับนางสะใจ๋ได้ยินจื้ออันนา นกบอกหึงว่าสุริยาขาดบุญนา ลวดมีสองต๋าจื้นจ้อยใจ๋ กิ่งห้อยแป้งปัน ขนลุกจันเยือกยาว ตั๋วตี้กล่าวไขจังว่า ดูรา นกตั๋วหัดหาว อันว่าเต้าต๋นภาพเวียงใจ๋ มีคนใดแลไปกล่าวว่า หื้อฮู้ข่าวกูนาง เปียงจักพังจุอาหลอง หื้อกั๋วหล่อลงกำมา อันว่าแสงคำเมืองกว้างสาว แม่ฮ้างก็หากยังมีควรจักดีเป๋นนางเต้า ส่วนสาวต่างดาวบ่เปิงควร ดอกในสวนมิงบ่ไล่ละ ตอดไว้หื้อเหงามองมานึกป่อง เอาดอกหญ้าฝุ่งไพร่ฟ้าจักดูเบา สาวบ่เล่าบ้านนอกไผ จักสอกกอกเอาไปนั้นจัง ตี้นั้นนกโปธิสัตว์เจ้า ก็ตานาเหล่าเจียรจา ว่ากั๋นลานจังตี้ต๋ากิ๋นกุ้ง ยังใค่ฮู้ต๋ามกั๋น จุ่งเอาสันพระนอนเนา อ่านดูเล่าว่าความในแดนเต๊อะ ว่าอันเมื่อนั้นนางจันตารังสิงห์นอไทยก็เข้ามาใก้แล้วกำเอาสาร ว่าใจ๋บ้านจื้อนาจ้อย อันตุ๊กข์ถ้อยตุ๊กข์ตวง ใจ๋นัวน้องเน่า ว่าเหมือนจักได้หันนานเต้าอยู่เตียมแยง ใจ๋ฮักแป๋งบ่แลว่าเหตุสอง นอแก้วเกยฮ่วมกั๋นมา โดยกระทั่งวิเศษ และญาณทิพย์เตจเจียงคาน อันพรหมเสนาหารเสกไว้ติดสานใจ๋ตวยมาละจันทีดา ถูกต้องลวดใจ๋ของอาลัย ร้อนเหมือนไฟมาเอา นางนอเนาปั่นเววัง แล้วก็บอกสะกุณานกแก้ว หื้อไปเล่นหล้าแอ่วตังสอง ก็มีหั้นแลนางกั๋นนะว่าสองสกุณาบินไปเล่นแล้ว ว่านางนกแก้วก็มาเขียนสาร เถิงพระผู้บรรณสุริยาขาด เป๋นบทบาทลำนำว่านกแลงคำบินไปหล่อนสาระแก้วยอดในดงนา มีปู๋ป๋ากุ้งแนว และสอนเซวไปมา ดวงบุพผาง มีหลายแหล่ง เต็มจั๊วแง่ทะปอง ขาวเขียวปังเรือนทอง วรรณะผ่องต่อต๋าสัตว์นานาเป๋นหมู่ มาเหลี่ยมยุงหิมหนอง มีดอกบัวตองหลวงใหญ่ กั๋นใบไขว่สนสาร ยังบ่บานเป๋นดอก พงจักออกเป๋นจี่ นำหนามีบังไว้แม่เผิง บ่ไกลเตียมแป๋ง ตุ๊กวันแลงอยู่เปลว เตียงจักบานเหี่ยว ก๋างนองตกก๋างฟองน้ำกว้าง บัดนี้มีข่าวอ้างลือมา ว่าพญาหงส์ตั๋วใหญ่จักข้ามมาป่าไม้ไปจม แม่นพาลมมันเตี้ยง ดอกไม้บ่บิดเบี่ยงไก๋กาแล่นนา กั๋นว่านางเขียนแล้วก็เอาปอม ขอนกแก้วตั๋วหันสังจะหวานจื้นจอย นกลำถ้อยจ๋ำกำว่าจักนำไปเล่า ว่าหื้อพระเจ้าหน่อเนาสุริยาขาดบุญมี นกตั๋วดีเก่งกัง ก็บินขึ้นฟ้าไว้นาสูง เมืองต้นก็มีวันนั้นแลนา นินทิตัง ขียาสัง วันนั้นนาวิเศษ จะฮ้องเหตุสุริยาขาดกุมาร ผูกถ้วนเจ็ดมาปอเป๋นเน็ด เมื่อยข้างก้อยข้าก้อยข้างตั้งต่อไป ลุนก็บังคมสมเร็จสังละเด็จแล้วเต้านี้ก่อนแล ก็เป๋นอันว่าธรรมเตสนาเรื่องสุริยคาธกุมาร กัณฑ์ตี้ 7 ก็จบลงโดยเวลาปอสมควรเนาะ จะอย่างใดก็ต๋าม เรื่องราวระหว่างเจ้าสุริยคาธกุมาร และพรหมเสนาอามาตย์ พร้อมกับโดยนางสุริยจันตะ ขวัญเนาะ จะอย่างใดก็ต๋าม เรื่องราวระหว่างเจ้าสุริยคาธกุมาร และพรหมเสนาอามาตย์ พ ร้อมกับด้วยนางสุริยะจันทรังสี ก็ก่ำลังตี้ติดต่อหากั๋นนะ โดยมีพรหมเสนาผู้สหาย ซึ่งเป๋นบุคคลตี้เจ้าสุริยคาธกุมารไว้เนื้อเจื้อใจ๋ ว่าเป๋นสหายตี้มีความสามารถ ความเก่งกาจตังด้านมีคาถาอาคม แม่นว่าจะใจ๊คาถาทำหื้อระหว่างจันทรังสี และก็เจ้าสุริยคาธกุมารเนี่ย ถึงแม้จะอยู่ไก๋กั๋น ต่างต้องต่างแต๊ บ่ฮู้ว่าอยู่ห่างกั๋นสักเต้าใด ใจ๊เวลาไปหากั๋น หรือว่าใจ๊นกต่อเนี่ยเป๋นสื่อบินไปในเมืองของจันทรังสี หรือว่าเมืองของต้านเต้าพญาพรหมทัตตี้มีลูกสาวจื้อว่าจันทรังสีนั้นนะ ใจ๊เวลาตึงหลายเดือนน่ะ หลายเดือนก็จ๋ำบ่ได้นะ ศรัทธาก็คงจะฟังไปแล้วว่า ใจ๊เวลาเต้าใดในก๋านส่งสาร หรือว่าในก๋านบินไปของนกแล ก็จะใดจะใดก็จะสรุปกั๋นหื้อฟังเนาะ ในโอกาสวันพฤหัสบดี สำหรับวันนี้ก็ต้องขออภัยต่อต้านผู้ฟังตังหลายเนาะ เสียงก็บ่ของนกแล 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 ก็จะใดจะใดก็จะสรุปกั๋นหื้อฟังเนาะ ในโอกาสวันพฤหัสบดี สำหรับวันนี้ก็ต้องขออภัยต่อต้านผู้ฟังตังหลายเนาะ เสียงก็บอกไฟอะแหละนะ ก็ง่อยหัวลงตี้เก่าตี้เดิมนะ ก็ด้วยความเต็มอกเต็มใจ๋นะ เต็มอกเต็มใจ๋ เพราะเฮาถือว่าเฮาเป๋นลูกศิษย์ลูกหา ก็มาทดแทนคุณครูบาอาจ๋ารย์ไปเต้าตี้สติปัญญาจะว่ากั๋นไปได้เนาะ อ๋อ สำหรับวันนี้เนาะ ได้อู้ ได้สรุปตลอดเถิงได้เตสน์ระบำของจังหวัดลำปาง หื้อศรัทธาญาติโยมทุกผู้ทุกท่านได้ฟังกั๋น ก็คงจะใจ๊เวลาตรงนี้เต้าอี้นะ โดยบุญโดยกุศล ตานก็ดี ก๋านฮักษาศีลของศรัทธาญาติโยมได้ทำความดีมาตังอดีตก็ต๋ามนะ ปัจจุบันนี้ก็ดี ตลอดเถิงกึ๊ดดีในก๋านตี้จะกระทำในคราวหน้าอนาคตก๋าล ก็ขอบุญกุศลตรงนั้นเนาะ จงได้ติดต๋ามเป๋นตบะปัจจัยหนุนนำหื้อเฮาต้านตังหลายได้อยู่ดีมีสุข มีสุขภาพพลานามัยแข็งแรง มีปอนอันประเสริฐสี่ประก๋าน ก็คืออายุ ก็ขอหื้อต้านตังหลายผู้ฟังมีอายุมั่นยืนยาวเนาะ บ่ต้องนักต้องหนา เอาเต้ากับนางวิสาขาก็เอาละนะ นางวิสาขามีอายุเต้าใดก็ลองไปค้นหาข้อมูลตรงนั้น วรรณะก็หื้อมีผิวพรรณวรรณะเปล่งปลั่งสดใส สุขะก็มีความสุขก๋ายสุขใจ๋ พละก็มีพละก๋ำลังก๋าย ก๋ำลังใจ๋ ตลอดไป กู้ผู้กู้คนด้วยเทอญ อายุ วัณโณ สุขัง พลัง